이거 참 불편하지 않으세요? 등산, 캠핑, 야외 활동할 때 앉을 자리 애매하고 바닥은 차갑잖아요. 어디서든 꼭 생기는 문제예요. 휴대용 접이식 슬림 매트. 접어서 가볍게 휴대하고 카라비너가 달려있어서 가방에 걸고 다닐 수 있어요. 1인용으로 딱 맞는 사이즈. 어디서든 폭신하게 앉을 수 있어요. 실크 1도와 컬러 인쇄가 가능해서 단체 로고를 넣으면 홍보까지 완성됩니다. 야유회, 동호회, 기업 행사까지 실용성과 홍보 둘 다 잡으세요. 행사 담당자분들 고민하지 마시고 휴대용 접이식 슬림 매트로 해결하세요.